వెల్కమ్ టు సుమన్ టీవీ. ముఖ్యంగా మన ఆరోగ్య సమస్యల్లో అప్పుడప్పుడు వాతావరణంలో మార్పులు ఏర్పడ్డప్పుడు కానీ, లేదా ప్రత్యేకంగా కొన్ని ఐస్ క్రీమ్స్ తిన్నప్పుడు, కూల్ డ్రింక్స్ తాగినప్పుడు అనుకోకుండా ఊపిరితిత్తుల్లో వచ్చేటువంటి ప్రధాన సమస్య దగ్గు, కాఫ్. ఈ కాఫ్ అనేటువంటిది పైకి కనిపించినంత ఈజీగా తగ్గిపోయేటువంటిది కాదు. అలోపతిలో రకరకాల మందులు అనేటువంటివి ఉన్నాయి దీనికి. కానీ ఆయుర్వేదంలో వచ్చినటువంటి ఒక సేఫెస్ట్ మెడిసిన్ ఫర్ దిస్ కాఫ్ అనేటువంటి దానికి బ్రో కాఫ్. శ్రీనిధి ఫార్మాస్యూటికల్స్ వాళ్ళు తయారు చేసినటువంటి ఈ బ్రో కాఫ్ అనేటువంటిది ఈ దగ్గు, ఊపిరితిత్తుల సంబంధమైనటువంటి వ్యాధులకు ఒక దివ్యౌషధంగానే చెప్పుకోవాలి. ఈ మందు గురించినటువంటి వివరాలు, ఇది ఎలా యూజ్ చేయాలనేటువంటి వివరాలు మనం శ్రీకాంత్ గారి ద్వారా తెలుసుకుందాం. శ్రీకాంత్ గారు వెల్కమ్. సార్ వెల్కమ్. కాఫ్ అనేటువంటిది కూడాను చాలా ఇబ్బంది పెట్టేటువంటిది. ఇది అవునండి. ఒక పెద్ద తీవ్రమైనటువంటి ఆరోగ్య సమస్య కాకపోయినా మన డైలీ లైఫ్ని డిస్టర్బ్ చేసేటువంటిది కాఫ్ అనేటువంటిది. అది వచ్చినప్పుడు దాని యొక్క ప్రభావం ఏమి గట్టిగా చూపిస్తుంది, చాలా గట్టిగా చూపిస్తుంది. ఏ పనికి ఇదే చేయనివ్వదు, ఎలా చేయదు అసలు. అలాంటి పరిస్థితుల్లో మామూలుగా దానికి రకరకాల ట్యాబ్లెట్లు అలోపతిలో కూడా ఉన్నాయి. అవునండి. వాటికి ప్రత్యామ్నాయంగా వీటికి మీరు బ్రో కాఫ్ అనేటువంటిది ఇంట్రడ్యూస్ చేశారా? దీని తాలూకు ఫలితాలు ఎలా ఉంటాయి? ఇది బ్రోకాఫ్ అనేది 10 రకాల ఆయుర్వేదిక వనమూలికల మిశ్రమం అండి. మొన్న కరోనా దగ్గర నుంచి చాలామంది అంతకుముందు దగ్గుని చూడటం వేరు, కరోనా దగ్గర నుంచి దాని యొక్క ప్రభావం కానీ దాని యొక్క ఇది కానీ బాగా అబ్జర్వ్ చేశారు. ఇది బ్రోకాఫ్. దీంట్లో ఉండే వనమూలికలు మీరు ఆనందయ్య గారి మందు చూశారు కదా, ఆనందయ్య గారి మందులో ఉన్న చాలా ఇంగ్రీడియంట్స్ దీంట్లో ఉన్నాయి. ఆ రోజు కరోనాలో ఆనందయ్య అనేది చాలా పెద్ద సెన్సేషన్ కదా. సెన్సేషన్. దాంట్లో ఉన్న చాలా మూలికలు దీంట్లో ఉన్నాయండి. ఇవన్నీ కూడా న్యాచురల్. ఇది మీరు ఇప్పుడు లాస్ట్ ఇయర్ వాడిన పేషెంట్స్ కూడా ఒక సంవత్సరం అయిపోయినా కూడా బ్రోకాఫ్ వాడిన వాళ్ళు అప్పుడు తగ్గిపోతుందండి. మళ్ళీ కాల్ చేసి మళ్ళీ తెప్పించుకుంటారు. అంత పవర్ఫుల్ అది. ఎందుకంటే వాడిన వాళ్ళకి దాని ఒక ప్రభావం తెలుస్తుంది. మనకి లోపల లంగ్స్ లోపల కొన్ని వేల బ్రాంకియాస్ ఉంటాయండి. మొక్క వేరు ఉంటుంది చూసారా, ఆ వేరు ఎలా ఉంటుందో లోపల మనకి బ్రాంకియాస్ అని ఉంటాయి. ఇన్ఫెక్షన్ ఎక్కడున్నా కూడా అది కొన్నాళ్ళు పెరుగుతూ ఉంటుంది. పెరిగి చక్కగా మిమ్మల్ని ఇబ్బంది పెడతాం దగ్గు అని. ఇప్పుడు మనం యాంటీబయాటిక్స్ అవన్నీ కూడా ప్రతిదానికి వాడకూడదండి. యాంటీబయాటిక్స్ అనేది చాలా తక్కువ పరిమితిలో హైలీ డాక్టర్ రికమెండ్ చేసినప్పుడే వాడాలి. ఇట్లాంటి చిన్నటి కూడా మీరు యాంటీబయాటిక్స్ వాడితే అత్యవసర పొజిషన్లో మీకు దాని రెసిస్టెన్స్ పెరిగిపోతుంది. వాడాల్సిన టైంలో ఇంకా సుపీరియర్ వాటికి వెళ్ళాల్సి వస్తుంది. మన బాడీని చాలా జాగ్రత్తగా యాంటీబయాటిక్స్ వాటికి ఎక్స్పోజ్ చేయకుండా ఉంటే మన దీర్ఘకాలికంగా చాలా బాగుంటాం. అవసరమైనప్పుడే ఇలాంటి దగ్గు, జలుబు చిన్నటి కూడా మనం వాడటం. తర్వాత చాలా వరకు మత్తు వచ్చే మందులు కూడా ఉన్నాయి దగ్గుకు సంబంధించి. అలాంటివన్నీ వాడటం వల్ల మీ యొక్క ప్రొడక్టివిటీ అంటే దాని యొక్క దుష్ఫలితాలు మీరు ఇబ్బంది పడతారు. బ్రోకాఫ్ అనేది ఒక న్యాచురల్. హ్యాపీగా దీన్ని యూజ్ చేస్తే మీ లోపల నుంచి కఫాన్ని మొత్తం ఉన్న మీ ఛాంబర్స్లో ఉన్నదంతా కూడా నీట్గా డ్రై చేసేసి మిమ్మల్ని ఫిట్గా ఉంచడానికి తోడ్పడుతుంది. అంటే ఇది అకేషనల్ డ్రగ్గే కదండి. ఎప్పుడైనా ఆ ఊపిరితిత్తుల్లో ఇన్ఫెక్షన్ అనేటువంటిది వచ్చినప్పుడు, దగ్గుతో సఫర్ అవుతున్నప్పుడు మాత్రమే వాడాల్సిన మెడిసిన్. అవునండి. దీనికి కాలపరిమితి ఉంటుంది. మామూలుగా ఎంత డోసు వాడచ్చు? ఇది సేమ్ అలాగేనండి. మన పెద్దవాళ్ళు 10 ml యూజ్ చేస్తే మంచిది. రోజుకు వాళ్ళ తీవ్రత బట్టి 3-4 సార్లు. తగ్గిన తర్వాత వారం 10 రోజులు సరిపోతుంది. తగ్గిన తర్వాత ఇంకొక 2-3 రోజులు యూజ్ చేస్తే మళ్ళీ అది మీకు రిపీట్ లేకుండా ఉంటుంది చక్కగా. అంటే ఇది ఆర్డర్ పెడితే ఇది ఒకసారి కాఫ్ ఎఫెక్ట్ అయింది అనుకోండి, ఎఫెక్ట్ అయిన తర్వాత ఒక 10 డేసా, 15 డేసా, 20 డేసా ఇలా వాడటం మొదలుపెట్టిన తీవ్రత బట్టి సెకండ్ డే, థర్డ్ డే దగ్గర నుంచి మీకు తగ్గటం మొదలవుతుందండి. ఇక మీకు తెలిసిపోతుంది ఆ దగ్గు తీవ్రత అని కూడా తగ్గిపోతాయి. తగ్గింది కదా అని ఆపకుండా ఒక 3 బాటిల్స్ అట్లా యూజ్ చేశారనుకోండి, మీకు ఫస్ట్ బాటిల్ టు సెకండ్ బాటిల్కి వచ్చేసారి. ఎందుకంటే ఇది 100 ml బాటిల్. రోజు మీరు 3-4 సార్లు వాడాలి. సో మీకు 2.5-3 రోజులు మించి రాదు బాటిల్. ఒక బాటిల్ రెండో బాటిల్కి వచ్చేసరికి మీకు తగ్గటం బాగున్నా మూడో బాటిల్ కూడా వాడితే మళ్ళీ మీకు ఇబ్బంది పడకుండా అంటే అటాచ్ చేసి ఒక 3 బాటిల్స్ మనం ఆర్డర్ పెట్టుకుని తీసుకున్నట్లయితే మీకు మంచిది. కంఫర్టబుల్గా ఆ పర్టికులర్ ఇది క్లియర్ అవుతుంది. అవునండి. అటాక్ ఇన్ఫెక్షన్ అనేటువంటిది ఊపిరితిత్తులు మొత్తం కూడా లంగ్స్ అన్ని కూడాను క్లియర్ అవ్వడం జరుగుతుంది. అవకాశం ఉంటుంది. సో దిస్ ఈజ్ వన్ వండర్ఫుల్. దిస్ ఈజ్ ఆల్సో అఫోర్డబుల్ ప్రైస్. వెరీ అఫోర్డబుల్ సార్. మాది శ్రీనిధి నుంచి చే ప్రోడక్ట్ కూడా ప్రతి సామాన్యుడు కొనుక్కున్నట్టుగా ఉంటుంది. అంతే తప్ప ఎటువంటి ఎక్స్పెన్సివ్ ఉండవు. వెరీ గుడ్. ఆ మామూలుగా ఆయుర్వేద ప్రోడక్ట్స్ అన్నింటిలో కూడాను ప్రైస్ అనేటువంటిది పేషెంట్ ఫ్రెండ్లీగానే ఉంటుందని. అంటే కొన్ని కంపెనీస్ కొంచెం అమ్మాలి ఉంటాయి అట్లా. సో బట్ యు ఆర్
పాకెట్ ఫ్రెండ్లీ. పాకెట్ ఫ్రెండ్లీ. అందరూ పాకెట్ ఫ్రెండ్లీ వాళ్ళకి ఎందుకంటే చూస్తే భారం లేకుండా ఉంటే సహనం తగ్గిపోతుందండి. అదే అదే. ఇప్పుడు బాధపడుతూ కొనుక్కుంటున్నా హ్యాపీగా అవును. కొనుక్కునేటట్టుగా ఉండాలి. ఎవరైనా కొనుక్కునేటట్టుగా ఉంటే అది మన అందరికి అందుబాటులోకి వెళ్ళిన ఒక సార్థకం దానికి జరుగుతుంది. ఈ బ్రోకాఫ్లో ఉంటే ప్రత్యేకత ఏంటంటే సాధారణంగా ఈ దగ్గుకు వాడేటువంటి మందులు మత్తు కలిగించేటువంటి స్వభావం ఉంటుంది. కానీ బ్రోకాఫ్లో అలాంటిది ఏమీ లేకుండా ఒక చక్కని రిలీవర్గా మాత్రమే ఉపయోగపడుతుంది. దీనికి కావాల్సిన వాళ్ళు స్క్రీన్ మీద కనిపిస్తున్నటువంటి నెంబర్లను కనుక కాంటాక్ట్ చేసినట్లయితే ఇమీడియట్గా మీకు మందు బ్రోకాఫ్ అనేటువంటిది మీకు డెలివరీ అవుతుంది. లేదా మీరు ఆన్లైన్లో అయినా బుక్ చేసుకోవచ్చు. ఇట్స్ వెరీ వెరీ నైస్ డ్రగ్ ఫర్ కాఫ్ రిలీఫ్. ఈ బ్రోకాఫ్ అనేటువంటి మందు యొక్క యూసేజీ ప్రజాబాహుల్యంలో ఎంతగా పాపులర్ అయిందంటే గూగుల్ రేటింగ్లో 4.5 రేటింగ్ సాధించినటువంటి ఒక మంచి దివ్యౌషధంగా దీన్ని చెప్పుకోవచ్చు. ఈ స్క్రీన్ మీద కనిపిస్తున్నటువంటి నెంబర్స్ కాంటాక్ట్ చేయొచ్చు, లేదా ఇంటర్నెట్ ద్వారా కూడాను మీరు ఈ మందులు తెప్పించుకునేటువంటి అవకాశం ఉంది.